ให้หลุดพ้นความทุกข์ทน พระองค์เลิศล้วนบริสุทธิ์ สอนคนให้หลุดพ้นความทุกข์ทน อันสุขทุกข์อยู่ที่ใจมิใช่หรือ ถ้าใจถือก็เป็นทุกข์ไม่สุขใจ ถ้าใจถือก็เป็นทุกข์ไม่สุขใส ถ้าไม่ถือก็เป็นสุขไม่ทุกข์ใจ เราอยากได้ความสุขหรือทุกข์นา ตะวันลาดุจธรรมประจำโลก เสื่อมสุขโศกโลกเปลี่ยน ไปเวียนวาย ไปเวียนว่าย ต่างมีเหตุมีผล โดนพาไป ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดระงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการสงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้โดยความเคารพ พระขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อน แม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ติดติดต๋าม รับฟังธรรมะยามแลง ทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา วัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้มีความมุ่งมั่นในการเผยแผ่ธรรม ได้มอบหมายหื้อตนตั๋วของอาตมาภาพ พระครูไพศาลโสตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอเมือง อำเภอสันทราย จังหวัดเชียงใหม่ ศรัทธาญาติโยม ว่าในการตลอดจ๋นเถิงคลื่นสีขาว ชาวประชา โดยมีท่านอาจารย์พระครูอภิวัฒน์วัฒนาวิกรม เจ้าอาวาสวัดปากทางเจริญ ในวันนี้ก็เป๋นช่วงฤดูกาล ศรัทธาญาติโยมตังหลาย คือในช่วง แห่งก๋านประเพณีเดือน 12 เป็ง ซึ่งแหมบ่กี่วันตังหน้านี้ วันนี้ก็เป๋นเดือน 12 ออก 11 ค่ำ หรือว่าขึ้น 11 ค่ำ วันตี้ 17 ก็เป๋นวันศีลวันพระ ศรัทธาญาติโยม โยมป้อโยมแม่ คงจะได้น้อมระลึกเถิงยังพระคุณของปู่ย่าตายาย ปู่ม่อนแม่ม่อน ตี้เปิ้นป้อแม่ ตี้เปิ้นได้สร้างสิ่งดีๆ หื้อกับต๋นตั๋วของเฮา เป๋นสิ่งตี้เฮาจะหันได้ว่า ประเพณีของวัฒนธรรมไทยของเฮานั้น ก็เป๋นสิ่งตี้คนเฮานั้น เพื่อบ่หื้อเกิดแห่งก๋านลืมบุญคุณของผู้มีพระคุณ เปิ้นก็เลยแต่ละภาคนั้น ก็มีเดือนบุญเดือน 12 หรือว่าบุญเดือน 10 บุญเดือน 10 นี่ก็คือเป๋นของภาคก๋าง ถ้าเป๋นล้านนาของเฮาก็เป๋นบุญเดือน 12 ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้เปิ้นก็ฝากหื้อหมู่เฮานั้นแสดงเถิงความกตัญญูกตเวทิตา ผู้มีพระคุณ เพื่อตี้เฮานั้นได้รับเถิง แล้วก็เป๋นสิ่งตี้จะบอกไปแหมหน่อยนึ่งว่า กาถ้าเดือน 12 เป็งแล้ว จากนี้ไปแหม 1 เดือน ก็จะออกพรรษาแล้ว เมื่อเทศกาลออกพรรษา แต่ละวัดแต่ละวา ต๋ามตี้บางวัดก็มีบุญกฐิน บางวัดนั้นก็ได้ตานไส้ตานแตน บางวัดก็ตานต้นเงิน บางวัดก็มีก๋านตานสลากอย่างนี้เป๋นต้น นี่ละเป๋นสิ่งตี้เฮาจะหันได้ว่า พระพุทธศาสนาของเฮานั้น ยืนยงมาจ๋นเถิงปัจจุบัน 2567 ปี๋โดยประมาณ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่าก๋านเอาใจ๋ใส่ วัดวาอาราม เอาใจ๋ใส่พระพุทธศาสนา ได้สร้างวัดสร้างวา เพื่อเป๋นตี้พักแห่งจิตใจ๋ของผู้คนเฮา และเป๋นตี้ประพฤติปฏิบัติธรรมของพระสงฆ์องค์ข้าเจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม กำว่าวัดนั้นเป๋นสิ่งตี้เฮาจะหันผลไปหลายสิ่งหลายอย่าง อย่างกำว่าวัดใจ๋ วัด หมายความว่า วัดใจ๋ ก็หมายเถิงกำว่าเฮาจะมีจิตใจ๋ในก๋านศึกษาธรรมะนั้นได้มากน้อยขนาดไหน วัดใจ๋ว่าเฮาเกิดมาในจาตินี้ เฮาได้ก๋ำไรในชีวิตตี้จะเป๋นสมบัติบุญญทรัพย์ของเฮานั้น ไปในภาคหน้านั้นหรือไม่ ศรัทธาญาติโยม เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่า นี้ก็คือกำว่าวัด วัดเป๋นสถานตี้ของพระพุทธศาสนา ของผู้นับถือพระพุทธศาสนาเกิดขึ้น บางครั้งบางคราวโยมป้อโยมแม่ ก็เป๋นสิ่งตี้น้อยเนื้อต่ำใจ๋เหมือนกั๋น ในยุคปัจจุบันนั้น ก็เป๋นสิ่งตี้จะหันได้ว่า คนบ่มีเวลาหื้อตางพระพุทธศาสนา เป๋นวันศีลวันพระก็ต๋าม บางครั้งบางคราว เฮาก็จะหันได้ว่า คนตี้มาวัดนั้นก็มีแต่หน้าเดิมๆ จะทำก๋านทำงานพัฒนาวัดวาอารามก็ต๋าม มันก็มีหน้าเดิมๆ บางครั้งบางคราว ก็ลักน้อยใจ๋ว่า ถ้าว่าบุคคลเหล่านี้ หมดอายุขัยไป แล้วคนใหม่ ตี้จะมาทำก๋านแตน ตี้จะมีก๋านศึกษา ในก๋านตี้ว่า แป๋งสวยดอก ข้าวตอกดอกไม้ ตลอดจ๋นเถิงทำสตวงอะหยังก็ต๋าม มันจะบ่มีผู้สืบสานไป นี่ก็เป๋นสิ่งตี้จะหันได้ว่า บางครั้งบางคราว คนเฮาบ่มีเวลาหื้อกับตางพระพุทธศาสนา บ่มีเวลาในก๋านสืบสานประเพณีและวัฒนธรรม มันก็จะสูญหายไป เพราะว่าวิถีชีวิตของคนเฮานั้น เฮาก็ต้องยอมรับว่ามันมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ก๋านเปลี่ยนแปลงบางครั้งบางคราว เฮามองภาพ ถามว่าก๋านเปลี่ยนแปลงดีหรือไม่ บางครั้งเฮาผ่อไปแล้วก็ดูดีเกิดขึ้น แต่บางครั้งบางคราว เฮาก็ผ่อไปแล้วว่า มันจะเหินห่างจากศีลธรรม ตลอดจ๋นเถิงความเห็นแก่ตั๋วของคนในยุคปัจจุบันนั้นมีมาก และก็เป๋นสิ่งตี้บุคคลเฮานั้นบางครั้งบางคราว คนตี้อยากจะมา แต่บ่มีเวลาตี้จะได้มา นี้เป๋นสิ่งตี้บุคคลเฮานั้นก็ลองศึกษาดูเด้อ โยมป้อโยมแม่ท่านผู้ฟัง แต่วันนี้ จะมาอู้กับโยมป้อโยมแม่ ในเกี่ยวกับก๋านศึกษา ในก๋านตี้เฮาจะได้น้อมธรรมะ หรือคติคำกลอน หื้อโยมป้อโยมแม่นั้นได้มาศึกษาและพิจารณาดูกั๋นดีเกิดขึ้น ก่อนตี้จะเข้าสู่ธรรมะนั้น โยมป้อโยมแม่ ท่านใดตี้อยากจะทำบุญตางวัดทุ่งปากเกร็ดก็เจิญได้เนาะ ปี๋นี้กฐินสามัคคีของวัดทุ่งปากเกร็ดจะมีในวันตี้ 10 พฤศจิกายน ซึ่งตรงกับวันอาทิตย์ โยมป้อโยมแม่ท่านใดจะร่วมบุญกุศลตานกฐิน ก็สามารถตี้จะติดต่อได้ ศรัทธาญาติโยม เป๋นสิ่งตี้จะหันว่า เป๋นสิ่งตี้บุคคลเฮานั้น จะหันได้ว่าพระพุทธองค์นั้น ได้ตรัสแสดงธรรมหื้อเฮาตังหลายว่า อัปปมัตตา มะมียันติ ผู้ไม่ประมาทย่อมไม่ตาย กำนี้เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่าคนตี้บ่มีความประมาทย่อมไม่ตาย แล้วมันก็ตรงกั๋นข้าม อัปปมาโท มัจจุโน ปะทัง ความประมาทเป๋นทางแห่งความตาย ศรัทธาญาติโยมตังหลาย สิ่งตี้คนเฮาบ่ควรประมาท และเฮา สิ่งตี้บ่ควรประมาทนั้นก็หมายเถิงกำว่า หลักธรรมแห่งกำว่า อัปปมัตตา นะมียันติ ผู้ไม่ประมาทย่อมไม่ตาย วิถีชีวิตของคนเฮานั้น เฮาเกิดมาแล้ว มันก็อยู่เพียงแค่บ่เถิง 100 ปี๋ บางคนก็อยู่เถิง แต่ก็มีน้อยมาก ศรัทธาญาติโยมตังหลาย ในก๋านดำเนินชีวิตของผู้คนเฮานั้นจะหันหลายๆ อย่างก๋านเกิดขึ้น นึ่ง สิ่งตี้คนเฮา สิ่งตี้มีความเสมอกั๋นและบ่เสมอกั๋น สิ่งตี้คนเฮามีความเสมอกั๋นนั้นก็คือความต๋าย สิ่งตี้คนเฮาบ่มีเสมอกั๋นนั้นก็คือบุญญาวาสนา บุญญาวาสนาก็หมายเถิงกำว่า ผลบุญตี้เฮาได้สร้างมาในอดีตชาติ โยมป้อโยมแม่เฮาก็ลองมาดูว่า บางท่านบางคนเกิดมาชาตินี้ มีอะหยังนั้นอุ้มชูอยู่ตลอด พระมีความเจริญรุ่งเรืองตลอด และตลอดเขาได้ทำบุญกุศลนั้นสืบต่อ เพื่อหื้อเป๋นบุญต่อบุญเกิดขึ้น นั้นก็หมายถึงกำว่า เกิดมาแล้ว เขามีครอบครัวธุรกิจของป้อแม่ หรือเขามีความขยันหมั่นเพียร และประกอบธุรกิจตี้มีความสุจริตและมั่นคง และเป๋นสิ่งตี้จะหันได้ว่าเขาก็บ่มีความประมาท ในก๋านหื้อสร้างบุญกุศล ในก๋านหื้อทาน ในก๋านเป๋นบุคคลผู้มีศีลมีธรรม และหาโอกาสเวลาอันดีได้ประพฤติปฏิบัติธรรมเจริญแห่งกำว่าวิปัสสนา ศรัทธาญาติโยมตังหลาย นี่เฮาจะหันได้ว่าวาสนาของคนเฮานั้นก็บ่เหมือนกั๋น แล้วบางคนนั้นก็เกิดมา แล้วก็ทำหื้อพลัดพรากจากอ้อมกอดของป้อของแม่ บางคนก็อยู่โตยปู่ย่าตายาย เจริญเกิดใหญ่ขึ้นมา แล้วบางครั้งบางคราวก็เป๋นสิ่งตี้จะหันได้ว่า คนเฮานั้นสามารถตี้จะพลิกชะต๋าแห่งชีวิตของคนเฮานั้นได้ ใช่ คนเฮานั้นบ่สามารถตี้จะเลือกเกิดได้ แต่เฮาเลือกกระทำแก้ไขในชีวิตของคนเฮานั้นได้ บางคนก็มีเกิดมามีปัญญาอันมาก มีปัญญาคิดได้มากกว่าหรือว่าเหนือกว่าความเป๋นมนุษย์เกิดขึ้น อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าอันตี้เป๋นสักการะปู๋จาของหมู่เฮาตังหลาย พระองค์นั้นมีปัญญาธิคุณมาก ศรัทธาญาติโยมตังหลาย ก็หมายถึงกำว่า ฮู้ธรรมเบื้องหลังแห่งชีวิตของบนโลกใบนี้ ตลอดจ๋นเถิงฮู้ว่าอะหยังจะก่อหื้อเกิดแห่งความอันตรายแห่งชีวิต อะหยังจะก่อหื้อเกิดแห่งความ จิตใจ๋ของผู้คนเฮานั้นมีความหม่นหมอง ตี้เฮาก็เข้าใจ๋กั๋น ตี้เฮาว่าฮ้องรวมกั๋นว่าเป๋นกิเลส นั้นก็คือตัณหาอุปาทาน ความยึดมั่นถือมั่น และก็เฮาก็ลองดูว่าพุทธองค์ก็มีหลักวิธีแก้ไขหื้อหมู่เฮาตังหลาย ได้แก้ปัญหาเหล่านี้ หมายถึงกำว่า เฮาอยากจะมีความสุข ก็เป๋นสิ่งตี้ผู้คนเฮานั้น พุทธองค์ได้ตรัสแห่งอริยสัจสี่ และหนตางแห่งก๋านดับทุกข์ นั้นก็คือมรรคมีองค์แปด แต่ต๋นตั๋วของตุ๊เจ้าจะบ่ลงลึกไป ศรัทธาญาติโยมตังหลาย หลักธรรมคำสอนของพุทธองค์นั้น ตี้มีในพระไตรปิฎก ตี้ครูบาอาจ๋ารย์ได้เอาออกมาเป๋นพระนวโกวาท ก็เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า อย่างเช่น บุคคลตี้อันตรายของพระภิกษุสงฆ์สามเณรนึ่ง เกียจคร้านอดทนต่อคำสอนของครูบาอาจ๋ารย์บ่ได้ ภัยอันตรายของพระภิกษุ ก็เป๋น เฮาจะหันได้ว่า สตรี สตางค์ อย่างนี้เป๋นต้นเนาะ โยมป้อโยมแม่ วันนี้เฮาจะมาอู้ในเกี่ยวกับแห่งกำว่า สิ่งตี้คนเฮาบ่ควรประมาท ถ้าเฮาประมาทแล้ว กำว่าประมาทก็คือหมายถึงก๋านตี้เฮาขาดหลงลืมสติ ขาดสัมปชัญญะ ขาดก๋านปัญญาพิจารณาไตร่ตรอง นี้ก็คือทำหื้อคนเฮานั้นเกิดแห่งความประมาท สิ่งตี้เฮาค ควรบ่ประมาท นึ่ง คือชีวิต สอง ก็คือวัย สาม ก็คือสุขภาพ สี่ เวลา ห้า คือธรรม ศรัทธาญาติโยมตังหลาย ใผพ่องจะฮู้ว่าชีวิตและอายุขัยของคนเฮานั้น เกิดมาในโลกนี้เนี่ย จะมีอายุยืนยาว แล้วใผจะฮู้ว่าเฮาจะต๋ายวันพรุ่งนี้ มะรืนนี้ ปี๋นี้ ปี๋หน้า เฮาก็บ่สามารถตี้จะฮู้ได้ แต่ก๋านดำเนินชีวิตอย่างใดจะหื้อมีแห่งความสุขเล่า จะประกอบวิถีชีวิตอย่างใดหื้อเฮานั้นฮู้จักแห่งความทุกข์และเฮาบ่ทุกข์ หื้อมีจิตใจ๋แห่งความเรียนรู้และตั้งรับ เหมือนกับก๋านตี้ว่า สิ่งตี้คนเฮาตั้งรับ มันจะประเกิดแห่งความหายนะเกิดขึ้นได้มาก แต่สิ่งตี้เฮาบ่ได้ตั้งรับมันจะเกิดหายนะ อย่างเช่น เหมือนกับพายุ ยากิ นากิเนี่ย นางิเนาะ เพียงแค่ปีกมันบ่ดาย มันก็สร้างความเสียหายหื้อกับหมู่เฮานั้นมากมายเกิดขึ้น เพราะเฮาบ่ได้ตั้งรับ ถ้าเฮาตั้งรับ หมายถึงก๋านอพยพผู้คนต่างๆ นานา ไปอยู่ตี้ปลอดภัย แต่อันนี้ผู้คนเฮานั้นเกิดแห่งความประมาท บ่มีสัญญาณเตือน กำว่าสัญญาณเตือน เฮาก็ฮู้อยู่ว่าพายุจะเข้ามา แต่ขาดผู้ฮู้ตี้จะเตือนว่า ปีกมันสามารถจะมาทำลายเถิงในประเทศไทยของเฮานั้นได้ ตลอดจ๋นเถิงประเทศเปื้อนบ้าน ก็ได้รับผลกระทบอยู่มาก ก็คือน้ำ ซึ่งเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่า อย่างกับคุณลุงขายติดตี้เขียงหมู ศรัทธาญาติโยมตังหลาย ก็บ่ได้ตั้งรับ เอาตั๋วปอบ่ตัน ปออายุ 70 ป๋าย เกือบ 80 ป๋ายกะฮะ ถ้าจ๋ำบ่ผิด แล้วก็ดูน้ำเชี่ยวไหลหลาก ผู้คนติดอยู่ในบ้านในจอง ข้าวป๋าอาหารก็บ่ได้กิ๋นเป๋นวันสองวัน นี่แหละเปิ้นฮ้องว่าบ่มีก๋านตั้งรับเกิดขึ้น แต่ถ้าว่าเฮาตั้งรับแล้ว มันก็มีความปลอดภัย ภัยตี้คนเฮาตั้งรับบ่ได้ มีอะหยังพ่อง นึ่ง ก็คือความพลัดพราก ความโศกเศร้า พิภัยรำพัน นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราว ถ้าบุคคลเฮานั้นเกิดแห่งความตั้งรับนั้นได้ ก็คือหมายถึงบุคคลผู้ตี้มีก๋านประพฤติปฏิบัติและมีสติมีปัญญาตั้งอยู่ และก็พิจารณาเป๋นธรรมว่านี้มันเป๋นธรรมดาของธรรมชาติเกิดขึ้น เพราะว่าวิถีชีวิตของคนเฮานั้นตึงหนีบ่ป๊นในเรื่องภัยแห่งความต๋าย คนทุกคนนั้นเฮามองเข้าใจ๋ว่า ความต๋ายความพลัดพรากนี้ เป๋นสิ่งตี้จากแล้วจากเลย แต่บ่หวนกลับมา มันนำพามาอะหยังเล่า ก็นำพามาแห่งความโศกเศร้า พิภัยรำพันต่างๆ นานานั้นเกิดขึ้น แต่ถ้าว่าบุคคลเฮาประพฤติปฏิบัติธรรมแล้ว เฮาจะหันได้ว่า เฮาก็จะมีก๋านพิจารณานั้นเกิดขึ้น เพราะว่าวิถีชีวิตมนุษย์ผู้คนเฮา อุปมาเหมือนดังภาชนะหม้อดิน ภาชนะหม้อดิน ถ้าเฮาบ่ระมัดระวัง ถือไปโดยบ่ระมัดระวัง มันหล่นมันก็ต้องแตก ชีวิตของคนเฮาก็เหมือนกั๋น ม มันก็จะต้องมีวันตี้จะพลัดพรากจากกั๋นไป งานเลี้ยงยังมีวันเลิกลา นี่แหละเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่า วิถีชีวิตของคนเฮาจะอยู่อย่างใดหื้อมีความสุข นี้เป๋นสิ่งตี้เฮาจะหันได้ว่าประก๋านข้อแรก และก๋านดำเนินชีวิตของผู้คนเฮาก็เฉกเช่นเดียวกั๋น แล้วเฮาก็ลองดูว่า ก๋านตี้ผู้คนเฮาใจ๊ชีวิตในก๋านทำมาหากิ๋น บางคนก็หากิ๋นด้วยก๋านสุจริตนั้น ก็ทำหื้อมีความแคล้วคลาดปลอดภัยหลายสิ่งหลายอย่าง เป๋นสัมมาอาชีพ แต่ถ้าบุคคลตี้ประกอบในชีวิตในก๋านทุจริต ก็สร้างแห่งความระหวาดระแวงต่างๆ นานานั้นเกิดขึ้น นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่าแม้กระทั่งหลักธรรมแห่งความสำเร็จของพุทธองค์นั้นบอกไว้ ก็คืออิทธิบาทสี่ ฉันทะ จงพอใจ๋ในตี้เฮาฮัก ในสิ่งตี้เฮาชอบ วิริยะ คนเฮาก็จะต้องมีความขยันหมั่นเพียรและขวนขวาย จิตตะ ก็คือเอาใจ๋ใส่หมั่นตรึกตรอง เอาใจ๋ใส่ แล้วก็ตรึกตรองก็คือก๋านพิจารณาหื้อถ้วนถี่ ว่ามันจะนำพาอะหยังเกิดขึ้นพ่อง นี้เป๋นสิ่งตี้เฮาจะหันได้ว่าหลักธรรมของพุทธองค์ ตลอดจ๋นเถิงหัวใจ๋เศรษฐี อุอากาสะ เป๋นสิ่งตี้เฮาจะหันได้ว่า นี้ก็คือหัวใจ๋เศรษฐี อุอากาสะ อุ ก็คืออุทนสัมปทา เถิงพร้อม อา อารักขสัมปทา ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้บุคคลเฮาจะหันได้ว่า ตลอดจ๋นเถิงเฮาจะเป๋นนักปราชญ์ สุจิปุริ สุ ก็คือก๋านฟัง สุตะ จิตตะ ก็คือก๋านกึ๊ด ปุ สุจะ ปุริ ริ ลิขิตเนาะ ลิขิตเขียน ศรัทธาญาติโยม นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ ต่อมาเฮาบ่ควรประมาทในวัย ในวัยนี้เนี่ย โยมป้อโยมแม่ เฮาอย่าไปควรประมาทในวัย ว่าเฮานั้นยังหนุ่มอยู่ เฮายังมีพละก๋ำลังและแข็งแรงหนุ่มอยู่ เรื่องกิจก๋านงานพระพุทธศาสนา เป๋นภาระของคนเฒ่าคนแก่ แล้วถ้าเฮามัวผัดวันประกั๋นพรุ่งเกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหัน เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาจะหันได้ว่า วันเวลา หรือว่าวัยของคนเฮานั้น มันผ่านไปแบบรวดเร็ว แบบสันตติเกิดขึ้น โยมป้อโยมแม่ ถ้าว่าเป๋นผู้คนตี้เฮาจากบ้านมาแล้วเฮาไปอยู่ต่างบ้าน แล้วเฮากลับไปบ้าน และเฮาบังเอิญไปปะลูกหลานของเฮา เมื่อนั้นเขาเป๋นละอ่อนอยู่ เฮาพรากไปประมาณสัก 7 ปี๋ แล้วเฮาปิ๊กไปใหม่ และเฮาจะจ๋ำสภาพหลานของเฮานั้นบ่ได้ เพราะว่ามันมีก๋านเปลี่ยนแปลงอยู่สม่ำเสมอ มีก๋านเจริญเติบโตใหญ่ขึ้น เมื่อเขาอายุ 7 ขวบ เฮาก็หันหน้าต๋าเขาเป๋นอย่างนี้ วันเวลาไปแหม 7 ปี๋ เฮาปิ๊กไป เขาก็เป๋นบ่าวเป๋นสาว หน้าต๋าเขาก็เปลี่ยนแปลง เฮาก็เริ่มเฒ่าแก่มา ศรัทธาญาติโยมตังหลาย ตี้ตุ๊เจ้าหันประก๋านเช่นนี้เนี่ย ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า มาอยู่วัดทุ่งปากเกร็ดนี้เนี่ย ตั้งแต่ป๋ายปี๋ 41 แล้วมาจ๋นเถิงปัจจุบัน ลูกหลานก็ เฮายังได้ตั้งจื้อมัดมือเขาเอามาตานเป๋นลูกตุ๊เจ้า เปื้อบ่หื้อไห้ฮ้อง เฮาก็สืบมาเป๋นลูก เอ้า เป๋นลูกพระพุทธเจ้า ขอคุณพระพุทธเจ้าคุ้มครองปกปักรักษาเน่อ บ่หื้อเจ็บหื้อเป๋นหื้อไข้หยัง บัดเดี่ยวพากออกไป เฮาเขากลับมาทำบุญวันเกิด เฮาก็ผ่อแล้ว โอ้ สูเขานี่ใหญ่ละ เป๋นว่าตุ๊ลุงนี่เฒ่าละเนาะ วันพูกวันฮือนี่ก็ครบรอบ 49 แล้ว โยมป้อโยมแม่เนาะ เนี่ยน่ะ เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาบ่ควรประมาท ประก๋านตี้สามนั้นก็คือกำว่าสุขภาพ สุขภาพดีหาซื้อบ่ได้ เฮาต้องทำเอง สุขภาพนี้ก็เหมือนก๋านรักษาจิตรักษาใจ๋ของคนเฮา เหมือนกับก๋านประพฤติปฏิบัติธรรมเช่นเดียวกั๋น สุขภาพเนี่ย เป๋นสิ่งตี้คนเฮานั้นหื้อความสำคัญสุขภาพภายนอกมากกว่าภายใน โยมป้อโยมแม่ เฮาก็รอดูสังเกตว่า เฮาอยากจะมีสุขภาพร่างก๋ายแข็งแรง เฮาก็จะต้องออกก๋ำลัง เพื่อบ่หื้อไขมันสะสม หื้อเฮานั้นมีกล้ามเนื้อ มีความแข็งแรง บ่หื้อเจ็บเป๋นอะหยังได้ง่าย แต่ถ้าว่าบุคคลมีความประมาท ก๋ำลังก๋ายก็บ่ออก แล้วเถิงเวลา ร้านเหล้าเหมือนนกลงป่ง เป๋นสิ่งตี้ผู้คนเฮาก็จะหันว่า นั้นก็คือก๋านทำลายสุขภาพเกิดขึ้น ตลอดจ๋นเถิงบางครั้งบางคราว สุขภาพจิตก็บ่ดี สุขภาพก๋ายก็บ่ดี เริ่มก็มีความออดๆ แอดๆ นั้นเกิดขึ้น สุขภาพก๋าย สุขภาพจิต มันเป๋นสิ่งตี้คนเฮาต้องหื้อความสำคัญทั้งสองประก๋าน ถ้าสุขภาพจิตดี ร่างก๋ายของเฮานั้นก็มีความแข็งแรงดี ถ้าร่างก๋ายแข็งแรง แต่สุขภาพจิตของเฮานั้นเศร้าหมอง มันก็จะส่งผลหื้อกับร่างก๋ายของเฮานั้นมี ถ้าว่าเป๋นภาษาวิทยาศาสตร์ก็เซลล์ในร่างก๋ายจะทำงานผิดปกติอย่างนี้เกิดขึ้น นี่แหละโยมป้อโยมแม่ สุขภาพเป๋นสิ่งตี้สำคัญมากตี้สุด ฉะนั้นเฮาอยากจะสุขภาพจิตของเฮาดี เฮาจงละกิเลสสามก๋องหื้อได้ หรือว่าปลงวางแห่งความยึดมั่นถือมั่น หื้อท่องคาถาว่า ยึดก็ตุ๊กข์ ปล่อยวางก็เป๋นสุข ยึดก็ตุ๊กข์ ปล่อยวางก็เป๋นสุข แบกก็หนัก วางก็เบา ถ้าเฮาคิดได้ประก๋านเช่นนี้ เฮาท่องในจิตใจ๋ของเฮานั้นไว้ ตลอดจ๋นเถิงเป๋นสิ่งตี้จะหันได้ว่าไอ้ตั๋วทำลายยังจิตใจ๋ของคนเฮานั้น ก็คือความโกรธ ความโลภ และความหลง นี่แหละโยมป้อโยมแม่ ถามว่าคนเฮามันห้ามโกรธห้ามอะหยังนี้ได้ก่อ มันห้ามบ่ได้ แต่เฮาลดมันได้ เฮาห้ามมันได้เป๋นเตื้อ เพราะถ้าเฮาจะห้ามมันได้จริงๆ ก็จะต้องฝึกแห่งกำว่าหื้อจิตของเฮานั้นมีสติอยู่มาก และจะทำอย่างใดหื้อมีสติ ก็คือเฮาจะต้องไปฝึกในก๋านตี้ว่าอย่างประก๋านหื้อทาน ฝึกในก๋านหื้อ ก๋านหื้อกำลังอกกำลังใจ๋ ก๋านหื้อความจ้วยเหลือ หื้อตี้สูงตี้สุดก็คือหื้ออภัย ต่อมาก็ฝึกจิตใจ๋หื้อเป๋น บุคคลผู้มีประพฤติแห่งคำว่ามีศีลมีธรรมเกิดขึ้น ถ้ามีศีลมีธรรม ศีลห้าอย่างน้อยได้สักสองสามข้อก็ยังดี ดีกว่าบ่ยังบ่ได้เสียเลย ตลอดจ๋นเถิงก๋านประพฤติปฏิบัติธรรม พอมีเวลาเฮาก็ไปสำนักแห่งวิปัสสนาก็ได้ โยมป้อโยมแม่ นี่ก็คือหลักแห่งก๋านฝึก มันก็จะทำหื้อสุขภาพจิตใจ๋ของเฮาดี ถ้าสุขภาพร่างก๋ายเฮาก็จะต้องออกก๋ำลัง ถ้าคนหนุ่มจะเป๋นก๋านวิ่งกา ฟิตเนสกา ถ้าบ่มีเวลา ก็ซื้อตี้ออกก๋ำลังมาไว้บ้านกา ออกได้สัก 7 วัน นอกจากนั้นก็เป๋นตี้แขวนผ้า อย่างนี้เป๋นต้น อันนี้ก็คือ คนเฮาเนี่ยมันเติ๊กอย่างเดียวนะ โยมป้อโยมแม่ ตี้สุขภาพก๋ายเฮาบ่มีเวลาออกก๋ำลัง นึ่ง มันเติ๊กขี้คร้าน กำว่าขี้คร้านเนี่ย ตั๋วอันตรายมาก และก็ตั๋วตี้มันเนี่ย เขาว่าอ้าง อ้างว่าจะออก แล้วก็บอกว่า โอ้ อันนั้นก็บ่ได้เยียะเตื้อ อันนี้ก็บ่ได้เยียะเตื้อ กิจกรรมดึงไปเสีย ก็เลยบ่ได้ออก ต่อมาก็คือเรื่องเวลา เวลานี่ศรัทธาญาติโยมตังหลาย คนเฮาจะหันได้ว่า บางคนมีมักอ้างว่าไม่มีเวลา เฮาว่าบ่ใจ้ คนเฮาต้องมีเวลา เวลาเปิ้นหื้อมีความเสมอภาคกั๋นตังหมด ก็คือ 24 ชั่วโมง แต่คนเฮาบอกอ้างว่าบ่มีเวลาตี้จะไปเยี่ยมไปเยียน บ่มีเวลาตี้จะไปหา อย่างนี้เป๋นต้น แต่เวลาอย่างอื่นเฮายังหื้อได้ เวลาก๋านทำบุญกุศล เฮาจะหื้อบ่ได้กา โอ้ ปี้หนาน ไปทำบุญกั๋นไป ไปทำบุญตานกฐินกั๋นไป ปี้หนานว่า โอ้ บ่ไป อะหยังบ่ไปปี้หนาน ก็ใก้วัดนั่นกาเถิงออกมาอี้หนอ อันนี้ก็เป๋นสิ่งตี้จะหันได้ว่า บางคนก็บอกว่า โอ้ บ่ไปนะ บ่ไป อะหยังอะ บ่มีเวลา เขาเอาหลานมาฝากไว้นี่ เนี่ย ก็เป๋นสิ่งตี้คนเฮาก็อ้างว่าไม่มีเวลา แล้วเป๋นสิ่งตี้จะหันได้ว่า เวลาและโอกาส มันจ้างผ่านไปเวยมากตี้สุด อย่างกับวิถีชีวิตของคนเฮาในครั้งยุคโยมป้อโยมแม่ก็ดี ยุคของต๋นตั๋วของอาตมาภาพก็ดี จะเป๋นสิ่งตี้จะหันได้ว่า กว่าจะได้เฮียนภาษาอังกฤษ ป.4 ป.5 ป.4 ป.5 ป.6 ครูสอนภาษาอังกฤษ แล้วนักเรียนหมู่หัวดื้อตังหลาย ก็บอกว่า เฮียนหยังบ่าภาษาอังกฤษ บ่ใจ้ภาษาป้อกูโดย ขออภัยเด้อตี้บ่สุภาพ นี่แหละ ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สุดท้าย เฮาก็ยังมากิ๋นแหนง กิ๋นแหนงอย่างใด เพราะว่าละอ่อนในปัจจุบัน อู้ศัพท์เป๋นภาษาอังกฤษไปเสียทั้งหมด อย่างเช่นเขาว่า คนหมอก็ฮ้องว่าเคส แล้วคนตังนอกก็ฮ้องเอามาใจ๊เป๋นเคส เคส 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 หมายว่าเถิงว่าอะหยังเคส เคสเนาะ เคสไม้เคสตอก เป๋นว่าลายเนาะ ลายนี้ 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 แล้วภาษาไทยคนเฮาบ่เข้าใจ๋ ตลอดจ๋นเถิงคำว่าอย่างตี้ตางรัฐบาลได้อู้ได้จ๋าเกี่ยวกับว่า มีหลายอย่างเนาะ ตี้เป๋นภาษา เฮาไปยืมภาษาอังกฤษมาใจ๊เปื้อมันง่ายในก๋านอู้ ตลอดจ๋นเถิงกำว่า หยังก่อนะ ตี้นายกเศรษฐาอู้ก่อน จ๋ำบ่ได้ละ ต่อมาก็คือเรื่องธรรม โยมป้อโยมแม่ ธรรมนี่เป๋นสิ่งตี้ผู้คนเฮาจะหันแล้วว่า คนในยุคปัจจุบันนี้ กำว่าธรรมในตี้นี้เนี่ย หมายเถิงกำว่า คนเฮาบ่เอาใจ๋ใส่ในพระธรรมกำสอน ก็หมายเถิงกำว่า ไม่เห็นโลงศพไม่หลั่งน้ำตา เป๋นสิ่งตี้ผู้คนเฮานั้นก็มีกำว่ามักอ้างว่า เฮาเอาไว้หั้นก่อน จะไปอู้ในเรื่องธรรมะเตื้อ คนฟังธรรมะเป๋นคนตี้ยุคไดโนเสาร์อย่างนี้เป๋นต้น แล้วก็ทำหื้อผู้คนเฮานั้นเกิดแห่งความประมาทต่างๆ นานา แล้วก็มาถามใน มานึกเถิงในทีหลัง อ๋อ เวลาเมื่อมีความทุกข์อย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เฮาก็ได้อยู่กับกั๋นพอสมควรเนาะ ผ่อเวลายังบ่ได้อู้กับป้อหนาน วันนี้ก็ติดลมไปหน่อยเด้อ โยมป้อโยมแม่ ป้อหนาน เนาะ เดี๋ยวมาอู้จ๋ากับป้อหนาน หื้อเกิดอรรถรสสักเล็กสักน้อย โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เฮาก็มาอยู่กับกั๋น ในช่วงใก้ 12 เป็ง ศรัทธาญาติโยม เอาละ ป้อหนานมาแล้วเด้อ ไหว้สาเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพ ขออภัยเด้อ บ่ได้ผ่อเวลา ครับ ท่านเจ้า ฟังท่านเจ้าอธิบายก็ได้สาระแก่นสารดีครับ ท่านพระคุณเจ้า จ้ะ ได้พิจารณาไปต๋ามเนื้อข้อธรรมครับ มันจะได้เกิดสติปัญญาเพิ่มพูนบุญกุศล อันเกิดจากก๋านฟังครับ ท่านพระคุณเจ้าครับ เจ้า สิ่งตี้บุคคลเฮาบ่ควรประมาทก็คือ ชีวิต วัย สุขภาพ เวลา และธรรม เฮาจะหันได้ว่า พระพุทธองค์นี้เป๋นผู้มีปัญญาธิคุณมากตี้สุดเนาะ บอกทุกสิ่งทุกอย่างตี้พุทธองค์ฮู้ในเบื้องหลังต่างๆ นานาเกิดขึ้น ตลอดจ๋นเถิงก๋านแก้ไขปัญหาในชีวิต แต่คนเฮานั้นบ่ได้ศึกษา เนาะ ป้อหนาน ครับ ไหว้สาครับท่านเจ้าครับ เจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเป๋นผู้ทรงปัญญาธิกะครับ ได้บำเพ็ญบุญกิริยา และอาศัยปัญญาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในภัทรกัปนี้ มีหลายองค์ครับตี้ได้บำเพ็ญวิริยะธิกะก็มี สัจจะธิกะก็มี ได้ใจ๊เวลายาวนาน เพราะว่าบุญสั่งสมนะ แห่งก๋านตี้เป๋นพระสัมมาสัมโพธิญาณนี้มันมีความแตกต่างกั๋นเนาะ ครับ ไหว้สาครับ บาง ตังอย่างกำว่าพระพุทธเจ้ารูปนึ่งตี้ว่ามีต๋าในงามน่ะ ไหว้สา อ๋อ พระเจ้าต๋าหวานนะครับ ท่านเจ้า แต่บุญบารมีตี้สะสมไว้นะท่านพระคุณเจ้า เจ้า เจ้า ป้อหนานมีอะหยังเพิ่มเติมพ่องฮะ ท่านเจ้าก็ชัดเจนดีครับ แต่ว่าตี้ท่านเจ้าว่าบ่ควรประมาทน่ะ มันก็เป๋นต๋ามสัจธรรมท่านพระคุณเจ้า เพราะว่าสิ่งตี้เฮาบ่ควรประมาท เพราะว่าเวลามันหมดไปแล้ว มันบ่สามารถจะเรียกคืนได้เหมือนสิ่งของต่างๆ และมันบ่สามารถจะเก็บไว้ได้ อย่างกาละ อย่างเวลานะครับ หมดแล้วหมดเลยท่านพระคุณเจ้า บ่สามารถตี้จะเรียกคืนมาได้ มันอย่างอื่นนี่มันยังสามารถเก็บไว้ได้ ดองไว้ได้ นำมาใจ๊ประโยชน์ใหม่ได้ แต่เวลานี่หมดไปเลย ทั้งๆ ตี้มันมีเต้าเดียวกั๋น คือ 24 ชั่วโมงครับ มันเป๋นความยุติธรรมของสัจธรรม แต่ว่าเฮาบ่เอา บ่ได้บริหารเวลาเต้านั้นเอง ปล่อยหื้อมันหมดไปเลย มันก็บ่ได้หยังขึ้นมา หมดไปต๋ามกาลเวลา แล้วมันก็กลืนกิ๋นจีวิตของเฮาไปทุกขณะทุกขณะนะครับ ต้านเจ้า ไหว้สาครับ เจ้า เปิ้นถึงว่าสายน้ำ สายน้ำไหลผ่านไป บ่ย้อนกลับมา ครับ ไหว้สาครับ ชีวิตของคนเฮาอายุขัยก็ไหลผ่านไป เป๋นสิ่งตี้จะหันได้ว่า นี่ก็คือวิถีชีวิตบนโลกใบนี้เกิดขึ้น แล้วเป๋นสิ่งตี้ว่าก๋านตั้งฮับ และบ่ได้ตานตั้งฮับ มันก็เหมือนครั้งในพุทธกาล จาวบ้านจาวจองบ่ได้ตั้งฮับแห่งเพศอุทกภัย น้ำโอคะ ห้วงแห่งน้ำ ทับมนุษย์ทั้งหลาย เมามัวหลับใหลหลับอยู่ น้ำก็ได้ท่วมทับนั้นต๋ายไป ชีวิตผู้คนเฮาก็เช่นเดียวกั๋น มัวแต่หลับใหล ในแห่งกำว่าตัณหา อุปาทาน อวิชชา ก็สามารถตี้จะทับหื้อเฮานั้นต๋ายทั้งเป๋น เหมือนกับว่าไม่เห็นแสงสว่างเกิดขึ้น มีแต่ความมืดมนเนาะ ถูกอวิชชาครอบงำเนาะ ท่านพระคุณเจ้า เจ้า เหมือนมันก็มีอย่างตี้เป๋นศัพท์ปริศนาธรรมอะ ท่านเจ้า กราบไหว้สาท่านเจ้าครับ เจ้า ว่าตี้นักปราชญ์ท่านได้แปลความหมายไว้ อันตี้จริงมันง่ายๆ แต่ว่าเฮาตี๋ความหมาย ตี๋ถูกแต่บ่ถูกต้อง แต่มันก็ถูกนะ อย่างไปไม่กลับอะครับ หมายถึงกาลเวลามันหมดสิ้นเสี้ยงไปแล้ว มันบ่สามารถกลับคืนได้ หลับไม่ตื่นก็คือความโง่เขลาด้วยอวิชชา ด้วยตัณหาอุปาทาน ตัณหาราคะ ก็คือยังบ่ตื่นเตื้อ ยังหลง ยังหลง ยังงมอยู่ในสิ่งนั้นอยู่ ก็คือฟื้นไม่มี ทั้งๆ ตี้เปิ้นตื่นกั๋นหมดแล้ว แต่เฮาบ่ตื่น ฟื้นไม่มี ไปไม่กลับ หลับไม่ตื่นครับ ขอโทษครับ หลับไม่ตื่นคือความโง่งมงาย ฟื้นไม่มีก็คือความสิ้นไปแห่งสังขาร ก็คือว่ามันล่วงเลยเวลาไปแล้ว มันฟื้นบ่ได้แล้ว บางคนก็คือว่าคือความต๋าย มันก็ใช่ แต่ว่าในตี้นี้นักปราชญ์ท่านบอกว่าฟื้นไม่มีก็คือว่าเวลาล่วงเลยไปแล้ว มันบ่สามารถจะเอามาหื้อจีวิตเฮาหนุ่มได้ต๋ามเดิม หนีไม่พ้นก็คือเรื่องของกรรม แรงของกรรม บ่มีแรงใดๆ ตี้จะ แฮงเต้าแฮงกรรม คือทำกรรมใดไว้ก็จะได้รับผลของมัน หนีจึงบ่ป๊นครับ ไหว้สาครับต้านเจ้าครับ เพราะนั้นว่าตี้คนเฮาเจ้าเฮาว่า โอ้ พรหมลิขิตเปิ้นขีดเขียนมาหื้อเฮาอย่างอี้ ระหว่างกรรมลิขิต เพราะนั้นว่าอันใดถูกต้อง ในศาสนาของเฮานี่เป๋นกรรมลิขิต กรรมนี่ต้องเข้าใจ๋คือก๋านกระทำ บางคนก็ว่ามันเป๋นกรรม กรรมของเฮา กรรมนี่เนาะ ครับ มันเป๋นกรรมของเฮา เอา มันกรรมนี่ต้องตี๋ความหมายมันถูก คือก๋านกระทำของเฮา บ่ใจ้ไปกรรมเรื่องตี้โดนบันดาลอย่างสักอย่างนะ มันเป๋นเรื่องก๋านกระทำทั้งนั้น แต่ว่าพรหมลิขิตนี่มันเป๋นความเจื้อของลัทธิ บางลัทธิต้านเจ้า แต่เฮามาสับสนกั๋น มาใจ๊สับสนกั๋นกับศาสนาของเฮาครับ กราบไหว้สาครับต้านเจ้าครับ เจ้า แล้วก็เป๋นสิ่งตี้เฮาจะได้ว่า กรรมลิขิตหมายถึงกำว่าในวิถีชีวิตของคนเฮาเนี่ย มันก็มีก๋านกระทำอยู่สองประก๋าน กระทำดี มันจะต้องได้ดี กระทำสิ่งตี้บ่ดี มันก็ต้องได้บ่ดี ครับ แล้วบางคนก็บอกว่า ไอ้นั้นมันทำบ่ดี มันหยังมันได้ดี อ๋อ กรรมมันยังบ่บันดาลผล มันยังบ่หื้อผลต้านเจ้า โอ้ มันอาจจะได้เสวยกรรมดี อย่างกรรมนี่ กลางๆ เหมือนต้านเจ้าอธิบายไว้นะครับ มีทั้งกรรมดี กรรมชั่วครับ คือกรรมดีมันบันดาลหื้อผลก่อน กรรมชั่วมันยังบ่หื้อผลเตื้อ บางคนมันก็มีต้านเจ้า บางคนก็ โอ้ ชั่วชีวิตมามีก้าความตุ๊กข์ความยากลำบาก แต่เปิ้นก็ทำความดีมาตลอดบ่ได้ เพราะว่ากรรมตี้เปิ้นเกยทำไว้ มันหื้อผลเหียก่อน มันบ่หมดเนี่ย ต้านเจ้า ไหว้สาครับ ครับ แล้วเอามาผ่อแหม บางคนเนี่ย ท้อถอย ท้อแท้ โอ้ ทำบุญขนาด อะหยังมาเจ็บเป๋น บุญมีไหนตี้ทำมาแล้วบ่จ้วย อย่างนี้นะ อันนี้ก็หมายถึงกำว่า ตี้โรคาพยาธิ นี่ก็หมายถึงว่าบุคคลบ่ได้ตั้งรับ ถ้าบุคคลตั้งรับ อ๋อ โรคภัยไข้เจ็บมาเบียดเบียน มันเป๋นธรรมดาของสังขาร ของชีวิตของคนเฮา มันเป๋นของใผของมัน ไหว้สาครับ เพราะว่าจิตใจ๋ของคนเฮาเนี่ย มันอยากจะหื้อเหมือนเก่าเหมือนเดิม หื้อมีพละก๋ำลังเรี่ยวแรง บ่หื้อมีโรคภัยไข้เจ็บ มันเป๋นไปบ่ได้นะ ป้อหนานเนาะ ต้านเจ้าครับ มันเป๋นไปได้ยากและเป๋นไปบ่ได้ครับ ต้านพระคุณเจ้า เฮาต้องฮู้พร้อม ฮู้ตัน ฮู้เท่า ฮู้ทัน ในเรื่องของก๋องสังขารนะ ตี้เกิดขึ้นนะครับ เพราะว่ามันตกอยู่ในอำนาจของพระไตรลักษณ์ทั้งนั้นนะครับ มันหนีบ่ป๊น ป้อหนาน มันเป๋น ไหว้สาครับ เฮามี โอ้ มีเวลาแหมสักหน่อยก็ได้ มี ครับ ไหว้สาครับ มีป้อหนานหั้นคนนะ ไหว้สาครับ แล้วทีนี้เนี่ย ไปโรงพยาบาล หมอบอกว่า โอ้ กล้ามเนื้อของป้อเนี่ย มันบ่มีเรี่ยวแรงละ ผ่าก็บ่ได้ ป้อจะอยู่ได้แหมบ่กี่ชั่วโมงตางหน้าเนี่ย ป้อหนาน ถ้าเป๋นตั๋วป้อหนาน ป้อหนานจะเยียะอย่างใด ท่านพระคุณเจ้าครับ ปลงวาง แม้แต่ตั๋วผมนะครับ ผมก็นับเป๋นวันนะ ท่านพระคุณเจ้า ตึงผัวตึงเมียนะ อันนี้ผมก็เป๋นมะเร็งนะครับ เมียก็เป๋นนะ แต่ผมบ่เสียใจ๋นะครับ เพราะว่ามันเกิดมา มันเป๋นเรื่องธรรมชาติของมันเองอะ คืออยู่ได้ก็สร้างความดีปลงวางไว้ครับ คือชีวิตตี้ปล่อยปลงวาง ทำแต่ความดีไว้ มันถึงแค่ไหนก็แค่นั้นครับท่านเจ้า บ่ทำตุ๊กข์หื้อมันซ้ำซ้อนน่ะ ตุ๊กข์ก๋ายมันบ่ปอ มาตุ๊กข์ใจ๋แหมนี่ครับ เออ ก๋ายมันเป๋น ก็หื้อมันตุ๊กข์ของมันไปด้วยธรรมชาติครับ ใจ๋เฮาบ่ยอมป่วยกับมัน เฮาบ่ยอมท้อกับมันครับ เวลาออกก๋ำลังก็คือออกก๋ำลัง เถิงเวลานอนก็คือนอน บ่นำมันมาคิด บ่นำมันมาเป๋นข้อตี้หื้อตุ๊กอกตุ๊กใจ๋ครับ ท่านพระคุณเจ้าครับ ป้อหนาน ป้อหนานฮู้ก่อว่าป้อหนานคนนี้เนี่ย ได้ทำหยังกับป้อหนาน แกตั้งสติแล้ว ครับ ก็โทรศัพท์บอกคืนก๋านคืนงาน ตี้ฮับปากจะว่าจะไปเป๋นขึ้นบ้านใหม่ กิ๋นแขกแต่งงานอะหยังก็ต๋าม แกโทรคืนหมด และก็บอกหื้อลูกหื้อเมีย หื้อทำใจ๋ แล้วก็เป๋นสิ่งตี้จะหันได้ว่า สิ่งตี้อำลาบอกว่า ความต๋ายเป๋นธรรมดาของชีวิต ธรรมดาครับท่านเจ้า ผมล่องผมก็ซื้อไว้แล้วครับ เตรียมมันไว้บางอย่าง เตรียม ทั้งๆ ตี้บ่ใจ้เรื่องของเฮา เรื่องของลูกของเต้าของญาติ แต่ตี้เฮาเตรียมเนี่ย เพราะว่าเฮาบ่ประมาทในชีวิตท่านพระคุณเจ้า พิจารณา มันไป เนาะ เหมือนกั๋นทุกคนครับ แต่เฮาฮู้ล่วงหน้าก็ดีท่านเจ้า เฮาฮู้ล่วงหน้าว่า เออ เฮาไป เฮาเป๋น เฮาไปก็ดี ตี้เฮาบ่ฮู้ เพราะเฮาบ่ได้ไปหาหมอ เฮาบ่ได้ไปตรวจ แต่ผมไปตรวจร่างก๋ายประจ๋ำปี๋ครับ ท่านเจ้า โรคมะเร็งนี่ฮักษาบ่ได้ครับ คุณหมอว่าฮักษาบ่ได้ โอ้ บ่ถ้าบอก บ่ถ้าปิดบัง ผมบอกตรงๆ เลยครับ มันเถิงมันบ่ต๋ายด้วยโรคนี้ มันก็ต้องไปต๋ายอยู่ดีอะครับ ภายในนะ ภายในกัปเนี่ย มันจะต้องต๋ายอยู่ดี ถ้ามันบ่ต๋ายด้วยโรคนี้ หมอเปิ้นบอกทุกอย่าง ฮักษาบ่หายครับท่านเจ้า เออ คือไปฉายแสงครับ มันไปทำลายอย่างนึ่งครับ กว่ามันจะฟื้นขึ้นมาแหม มันทำลายเซลล์เนาะ มันไปทำลายส่วนดีเฮา ไหว้สาครับ ท่านเจ้าครับ เจ้า มันไปทำลายส่วนที่ดี แสงนะครับ แม่ มันไป ปะกาย ลาย พึกก็เป๋นดู ครับ มันก็ธรรมดาของมันนะท่านพระคุณเจ้า มันอยู่ในตั๋วเฮาเนี่ยท่านเจ้า แต่ว่ามัน เมื่อเฮาน้อยๆ มันบ่แสดงอาก๋านน่ะ ก็ผมเคยนึกว่า เออ มันเหมือนเฮาปลูกลำไยนะ หน่วยมันมีไหนบ่ฮู้อะ ต้นมันน้อยอะครับ มันจะออกอย่างใดหน่วย แต่หน่วยมันก็อยู่ในตั๋วของมันนะ แต่มันบ่เถิงเวลามันเตื้อ เมื่อมันแก่มา 4 ปี๋ 5 ปี๋ หน่วยมันก็ออกมา เหมือนโรคตี้มันอยู่ในตั๋วเฮานะครับ เมื่อเฮาน้อยๆ เฮาก็อยู่ไปธรรมชาติอะ มันบ่ฮู้เป๋นหยัง แต่ว่าแก่มาแก่มา มันก็ออกมา มันก็เห็นผลของมันมาเนี่ย เฮาก็ เออ เจ้ามันเต๊อะ อยู่กับเฮาได้ ถ้ามันอยู่บ่ได้ เฮาก็ไป มันก็ไป ก็ไปด้วยกั๋นนะ ต้านเจ้า ไหว้สา เจ้า ครับ อันนี้เปิ้นฮ้องว่ามีสติและ ครับ เตรียมพร้อม มัน เจ้า มันจะมีก้าเฮา ต้านพระคุณเจ้า เจ้า นั่นคือตี้ไปศพไปซากน่ะ มันเป๋นก๋านพิจารณาในตั๋ว เออ เปิ้นก็ต๋ายนะ เฮาก็ต๋าย บางคนก็ต๋ายหนุ่ม บางคนก็ไปเต้าเดียวกั๋น มันเป๋นสิ่งตี้อมิตะเนาะ อนิมิตนะครับ เจ้า บ่สามารถก๋ำหนดได้ เจ้า ฮู้ได้ มันเป๋นไปต๋ามธรรมชาติสัจธรรมนะครับ ไหว้สาครับต้านเจ้าครับ เจ้า บุญรักษาเด้อ ครับ ขอกราบแตบไต้ไหว้สาเมตตาธรรมต้านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ต้านเจ้าหื้อน้ำธรรมคำสอน คติธรรมอุทาหรณ์สอนใจ๋ นำมาเป๋นข้อคิด มาประทีปส่องทางเดินนะครับ ท่านญาติธรรมทุกท่านครับ วันนี้ต้องขอรบกวนกับท่าน และขอขอบคุณนะท่าน ทุกท่านได้ศึกษาธรรมะ เป๋นผู้ใคร่ในธรรม ได้เห็นสัจธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าไปพร้อมๆ กั๋นครับ ขอขอบพระคุณครับ สวัสดีครับ ผู้ติดต๋ามตางเฟซบุ๊กมี น้าน้องคนเดิม แม่จุน ศรีภาชา แม่ไล ไลมา ป้อหนาน อินสม คุณโยมพิษเนาะ แม่ทองคำ ทิวงศ์คำ ตางโทรศัพท์ บ่มีใผเด้อเนาะ เอาละ โยมป้อโยมแม่ ใผจะโทรมาก็คงจะตันอยู่ ห้ามอู้เมินเด้อเนาะ 0631639950 0631639950 0631639950 ศูนย์ แม่นวลเนาะ เจริญพรแม่นวล เจ้า ไหว้สาเจ้า เจ้า แม่ ฝนตกก่อ กำแปงหินน่ะ โอ้ ตกได้ 2 วันละ วันนี้ไปใส่ปุ๋ยกาแฟ อ๋อ เจ้า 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 ได้ฮับของแล้วก่อเจ้า ได้แล้วดูแม่ บอกเมื่อวันนั้นน่ะ นึกว่าบ่ได้ฮับเต๋ย เจ้า บุญรักษาเด้อ เจ้า เป๋นก๋ำลังใจ๋เด้อ เจ้า อ้าว ใผจะโทรมาได้ โทรมาตันอยู่เด้อ อ๋อ หมดเวลากั๋นแล้วเนี่ย โยมป้อโยมแม่ตี้อยู่ตางบ้านเนาะ ตันอยู่ เจริญพร เจ้า เสียงแม่เบาเนาะ ฮัลโหล กราบไหว้สานมัสก๋านเจ้า ต้านอาจ๋ารย์ ปี้น้องเมืองฝางกั๋นเนี่ย เจ้า แม่อินทนิล ศรีติเจ้า อ๋อ โอ้ แม่สูนน้ำท่วมบ่ ฮะ อู้เถิงว่าอัน ต้านอันตี้อู้ตะกี้นะ ถูกใจ๋ มันเหมือนกับข้าเจ้าเนี่ย เถิงวันเนี่ยเถิงจะป่วยก๋าย แต่ใจ๋บ่ป่วยเนาะ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย